코막힌 콧물로 답답하시죠? 집에서 딱 3분만 투자하면 코가 뻥 뚫립니다. 지금 바로 따라해보세요. 1단계 코 호흡 준비 운동. 양손으로 코 옆을 살짝 눌렀다가 떼면서 코로 깊게 들이마시고 입으로 내쉽니다. 이렇게 5번 반복하세요. 코점막이 열리기 시작합니다. 2단계 목 스트레칭. 고개를 천천히 좌우로 돌리고 위아래로 움직여줍니다. 목 근육이 풀리면서 코 주변 혈류가 좋아져 숨쉬기가 한결 편해집니다. 3단계 팔 벌려 가슴 열기. 양팔을 크게 벌리며 숨을 들이마시고 앞으로 모으면서 내쉽니다. 어깨와 가슴이 열리면 코막힘도 놀랍게 완화됩니다. 5번 반복하세요. 4단계 제자리 가볍게 달리기. 마지막으로 가볍게 제자리에서 달려주세요. 심장이 뛰면서 코 안에 붓기가 빠지고 막힌 코가 뻥 뚫리는 걸 느낄 수 있습니다.